차가운 도시의 마른 먼지 속에서도 당신의 가슴 속엔 여전히 시들지 않는 푸른 빛이 자라고 있나요? 모진 세월을 녹여낸 새콤한 풀잎의 노래. 구독과 좋아요를 부탁드리며 푸른 숨을 쉬는 땅을 시작합니다. 해를 거듭할수록 겨울은 뼈마디가 저리게 시렸고 여름은 숨이 턱턱 막히게 끈적였다. 30층도 넘는 높은 콘크리트 집들이 하늘을 가로막고 서 있는 이곳에서 순녀는 하루에도 몇 번씩 창밖을 내다보았다. 눈앞에 펼쳐진 세상은 온통 차가운 회색빛이었다. 아스팔트 길 위로 부지런히 굴러다니는 바퀴들과 저마다 바쁜 걸음으로 앞만 보고 걷는 사람들의 정수리가 까맣게 내려다 보였다. 그곳에는 흙이 없었다. 비가 내리면 빗물을 부드럽게 머금었다가 구수한 냄새를 풍겨 올리는 착한 흙을 이 거대한 도시는 어디론가 모두 치워버린 모양이었다. 순녀는 이른을 훌쩍 넘긴 제 손을 가만히 내려다보았다. 나뭇가지처럼 마르고 거칠어진 손등 위로 거무스름한 저승꽃이 띄엄띄엄 피어 있었다. 이 손으로 참 많은 것들을 만지며 살아왔다. 고향집 마당의 노란 흙도 만졌고 냇가의 차디찬 조약돌도 만졌으며 아이들의 보드라운 뺨과 늙어가는 어머니의 여윈 등도 쓸어내렸다. 이제는 그 모든 기억들이 아득한 안개 속으로 사라진 것만 같은데 오직 하나 손끝이 기억하는 푸른 감각만은 여전히 생생했다. 순녀는 천천히 걸음을 옮겨 베란다 문을 열었다. 서늘한 바람과 함께 훅 끼쳐오는 냄새가 있었다. 거실의 매끄러운 장판 바닥에서는 결코 날 수 없는 냄새, 바로 축축하고 눅눅한 진짜 흙의 냄새였다. 그곳에는 순녀가 동네 골목을 돌아다니며 하나씩 주워 모은 하얀 스티로폼 상자들이 줄을 지어 놓여 있었다. 생선을 담았거나 과일을 담았을 그 거칠고 모난 상자들 속에는 아파트 단지, 뒤쪽 작은 야산에서 순녀가 몰래 한 바가지씩 퍼나른 흙이 가득 차 있었다. 그리고 그 거칠고 검은 흙을 뚫고 파릇파릇한 이파리들이 저마다 기운차게 고개를 내밀고 있었다. 줄기는 붉은 빛이 감돌고 잎사귀는 길쭉한 화살촉 모양을 한 풀 바로 싱하였다. 아이고 내 새끼들. 어젯밤에도 잘 자랐구나. 순녀는 바닥에 쪼그리고 앉아 가장 앞에 있는 상자로 손을 뻗었다. 마른 손가락 끝으로 여린 이파리를 살포시 쓰다듬자 풀잎이 기분 좋게 손끝을 간지럽혔다. 자식들은 집안의 정체를 알 수 없는 자풀을 잔뜩 키운다며 만날 때마다 타박을 했다. 보기 좋은 꽃을 피우는 난초도 아니고 돈이 되는 상추나 고추도 아닌데 왜 베란다를 이 모양으로 만들어 놓느냐고 혀를 찼다. 큰딸은 올 때마다 거실이 좁아 보인다며 화를 냈고 사위는 먼지가 날린다며 코를 긋기도 했다. 하지만 순녀에게 이 하얀 상자들은 단순한 풀밭이 아니었다. 이 숨막히는 아파트 숲에서 순녀가 숨을 쉴 수 있도록 열어놓은 조그만 구멍이자 평생을 두고 찾아 헤맨 외로운 영혼의 쉼터였다. 한참 동안 싱아 잎을 들여다보고 있을 때 현관문 쪽에서 띠띡하는 소리와 함께 문이 열렸다. 순녀는 깜짝 놀라 몸을 일으키려다 무릎에서 뚝 하는 소리가 나며 중심을 잃을 뻔했다. 할머니, 나왔어. 문틈으로 고개를 내민 것은 외손녀 지우였다. 20살이 조금 넘은 지우는 언제나처럼 한 손에 얇은 컴퓨터를 들고 귀에는 하얀 알갱이 같은 귀고리를 꽂은 채 가방을 바닥에 툭 내려놓았다. 도시에서 태어나 도시에서만 자란 아이. 지우의 하얗고 매끄러운 얼굴에는 시골의 햇살이나 흙먼지의 흔적 같은 것은 눈 씻고 찾아봐도 없었다. 지우는 주말마다 할머니 집에 와서 밥을 먹고 제 방처럼 편하게 누워 손전화만 들여다보곤 했다. 우리 지우 왔구나. 밥은 먹었니? 순녀는 바지에 묻은 흙을 손바닥으로 툭툭 털어내며 반갑게 맞이했다.
지우는 신발을 벗고 들어오다 코를 킁킁거렸다. 할머니 베란다에서 또 풀 만지고 있었지? 무슨 냄새가 이렇게 축축해. 엄마가 이거 다 내다 버리라고 난리치던데 왜 자꾸 키워? 지우는 베란다 쪽으로 걸어와 쪼그리고 앉아있는 할머니의 상자들을 내려다보았다. 호기심이 전혀 없는 그저 신기한 벌레를 보듯 낯설어하는 눈빛이었다. 버리긴 왜 버려? 이게 얼마나 귀한 것인데. 너는 이 풀이 뭔지 모르지? 순녀는 지우의 곁으로 다가가 상자 속에서 가장 통통하고 길쭉하게 자란 줄기 하나를 골라 잡았다. 그리고 손가락에 가만히 힘을 주었다. 툭 하는 맑고 경쾌한 소리가 고요한 베란다 안을 가득 채웠다. 줄기가 부러지며 맑은 연두빛즙이 순녀의 손가락 사이로 배어나왔다. 싱그러우면서도 어딘지 모르게 시큼한 냄새가 단숨에 공기 중으로 퍼져나갔다. 이게 싱아라는 풀이야. 내 고향 박적골에는 봄만 되면 이 풀이 온 동산의 지천으로 널려 있었단다. 길을 걷다가 배가 고프면 툭 꺾어 먹고 목이 마르면 또 꺾어 먹던 내 어린 시절의 전부 같은 풀이지. 순녀는 줄기의 끝부분을 지우의 코앞으로 들이밀었다. 지우는 눈을 찌푸리며 고개를 뒤로 조금 뺐지만 이내 코를 실룩이며 냄새를 맡았다. 냄새가 되게 신기하다. 풀맛인데 시큼한 냄새가 나네. 먹는 거야? 그럼 먹고 말고. 이거 한 입 깨물면 입안 가득 침이 고이면서 온몸이 시원해지는 기분이 들지. 옛날에는 과자도 없고 부스럼도 없던 시절이라 우리한테는 이 싱아가 최고의 군것질거리였단다. 순녀의 눈길은 어느새 지우를 지나쳐 저 멀리 베란다 창밖의 허공을 향하고 있었다. 그 눈빛은 지금의 회색빛 건물을 보고 있는 것이 아니었다. 수십 년 전 아직 전쟁이라는 무서운 괴물이 세상을 집어삼키기 전 푸른 하늘 밑에서 마음껏 숨쉬던 그 옛날의 앞마당으로 가 있었다. 지우는 할머니의 얼굴을 가만히 쳐다보았다. 평소에는 허리도 굽고 걸음도 느릿하던 할머니였는데 저 하얀 상자 앞에만 서면 그리고 저 이름 모를 풀 이야기를 할 때면 목소리에 이상하게 힘이 실렸고 눈동자가 샛별처럼 반짝였다. 할머니 그렇게 맛있어? 나도 한번 먹어볼래. 지우가 조심스럽게 손을 뻗어 상자 속 풀잎을 건드렸다. 순녀는 지우의 하얀 손을 바라보며 나지막하게 웃었다. 이 거칠고 시큼한 풀이 저 매끄럽고 세련된 도시 아이의 입맛에 맞을 리가 없었다. 하지만 순녀는 지우의 손을 막지 않았다. 자신이 평생 가슴에 품고 살아온 그 푸른 비밀을 이 아이에게도 조금은 나누어주고 싶었기 때문이다. 베란다 열린 틈새로 불어온 맑은 봄바람이 싱아 잎사귀들을 파르르 떨게 만들었다. 삭막한 아파트 숲의 한가운데 작은 베란다 안에서 수십 년의 세월을 뛰어넘는 푸른 기억의 싹이 조용히 고개를 들고 있었다. 잃어버린 고향의 냄새가 순녀의 마른 숨결을 타고 다시금 살아나고 있었다. 순녀의 기억이 시간을 거스르는 부드러운 여울목을 따라 저 멀리 30년대 개성 땅으로 흘러갔다. 눈을 감으면 지금도 사방에서 싱그러운 흙내와 풀냄새가 콧등을 간지럽히는 것만 같았다. 순녀가 태어나 자란 곳은 송악산 아늑한 자락 밑에 포근하게 안겨있는 박적골이라는 작은 시골 마을이었다. 그곳은 사방을 둘러보아도 콘크리트 벽 같은 것은 구경조차 할 수 없는 온통 살아있는 푸른색의 세상이었다. 봄이 오면 나지막한 언덕마다 노란 민들레와 연분홍 진달래가 흐드러지게 피어났고 마을 앞을 흐르는 시냇물은 바닥의 조약돌이 보석처럼 비칠 만큼 맑고 투명했다. 아침이면 안개를 헤치고 돋아나는 햇살이 온 동네를 황금빛으로 물들였고 밤이면 하늘에서 별들이 소나기처럼 쏟아져 내리던 참으로 아늑하고 포근한 골짜기였다.
어린 순녀는 날마다 단발머리를 풀풀 날리며 그 푸른 동산을 제 집 앞마당처럼 뛰어다녔다. 신발이 닳는 줄도 모르고 맨발로 흙을 밟을 때면 발가락 사이로 스며드는 흙의 온기가 그렇게 좋을 수가 없었다. 봄철의 흙은 겨우내 웅크렸던 숨을 한꺼번에 토해내듯 보드랍고 폭신했다. 그 동산에는 주인이 따로 없었다. 먼저 가는 사람이 임자였고 발길 닿는 곳마다 먹을거리와 놀거리가 가득했다. 봄바람이 이마에 땀방울을 훔쳐갈 때면 순녀는 동산 바위에 누워 흘러가는 흰 구름을 하염없이 바라보기도 했다. 그곳에선 자연이 차려준 모든 것이 놀이터였고 잔치상이었다. 그 중에서도 순녀가 가장 좋아했던 것은 단연싱하였다. 겨우내 얼었던 땅이 녹고 버들 강아지가 시냇가에 고개를 내밀 즈음이면 언덕배기마다 붉은 빛이 도는 싱아 줄기들이 무더기로 쑥쑥 자라났다. 처음에는 손가락만 한 싹이 돋아나다가도 봄비가 한 차례 시원하게 쏟아지고 나면 어느새 순녀의 무릎팍까지 훌쩍 자라나 있었다. 순녀는 동네 동무들과 어울려 대바구니를 옆에 끼고 동산으로 향했다. 가파른 언덕을 오르다 숨이 가빠지면 순녀는 주저없이 풀밭에 주저앉아 손을 뻗었다. 손가락으로 통통하고 물이 오른 싱아줄기를 잡고 살짝 비틀면 톡하는 소리와 함께 여린 줄기가 보드랍게 꺾였다. 줄기를 꺾을 때 나는 그 맑은 소리는 언제 들어도 가슴을 시원하게 뚫어주었다. 줄기의 겉껍질을 손톱으로 툭 까서 아래로 스르륵 벗겨내면 맑은 연두빛 속살이 매끄럽게 드러났다. 그것을 입에 넣고 아삭 깨무는 순간이 순녀에게는 세상에서 가장 행복한 시간이었다. 입안 가득 고이는 새콤달콤한 즙은 목덜미를 타고 흐르는 땀방울을 단숨에 식혀줄 만큼 청량했다. 침이 고여볼 때기가 시큰거리고 턱 밑이 찌르르 아파와도 순녀는 연거푸 싱아를 꺾어 먹었다. 동무들과 누가 더 굵고 맛 좋은 놈을 찾았나. 내기를 하느라 입술과 손가락 끝이 푸르스름하게 물드는 줄도 몰랐다. 순녀야, 저기 아랫골 냇가 쪽에 더 굵고 달콤한 놈들이 많다. 저 멀리서 오빠의 목소리가 들려오면 순녀는 하던 일을 멈추고 쪼르르 달려갔다. 오빠는 순녀보다 4살이 많았는데 언제나 동생을 끔찍이 아꼈다. 오빠는 넓적한 바위 위에 앉아 제 손바닥보다 큰 칡잎을 뜯어다가 그 위에 싱아를 한가득 꺾어 모아두고는 했다. 동생이 오기를 기다리며 껍질까지 깔끔하게 까놓은 오빠의 정성이 가득한 풀덤이었다. 이건 우리 순녀줄 구슬 싱아다. 물이 꽉 차서 아주 달아. 어서 먹어봐. 오빠가 건넨 싱아는 정말로 아침 이슬을 부드럽게 머금은 구슬처럼 투명하게 반짝였다. 순녀가 그것을 받아 먹으며 배시시 웃으면 오빠는 커다란 손으로 순녀의 헝클어진 단발머리를 다정하게 쓰다듬어 주었다. 오빠와 함께 있으면 세상에 무서울 것이 없었다. 무서운 도깨비 이야기도 깊은 산속의 늑대 이야기도 오빠의 넓은 등 뒤에 숨으면 아무런 걱정이 되지 않았다. 시냇물에 발을 담그고 찰방거리며 놀다가 물속을 이리저리 헤엄치는 송사리를 잡으려 손을 뻗다 보면 봄날의 하루가 눈 깜짝할 사이에 저물어갔다. 오빠가 만들어준 풀피리를 입에 물고 삑삑 소리를 내며 동산을 내려올 때면 세상 부러울 것이 없는 부자가 된 기분이었다. 저녁 붉은 노을이 송악산 마루를 붉게 물들릴 때쯤이면 저 멀리 집 마당에서 어머니의 목소리가 아련하게 들려왔다. 순녀야, 오빠야, 어서 와서 저녁 먹어라. 해 떨어진다. 엄마의 부름은 마치 따뜻하고 도톰한 이불처럼 온 동네를 포근하게 감싸 안았다. 남매는 싱아 냄새가 물씬 배어있는 손을 맞잡고 노을빛을 받으며 집으로 뛰어내려갔다.
마당 가득 차오르는 구수한 된장찌개 냄새와 무쇠가마솥에서 보리밥이 뜸드는 연기는 어린 순녀의 마음을 한없이 든든하고 배부르게 만들어 주었다. 그 시절의 박적골은 순녀에게 영원히 마르지 않는 샘물과도 같았다. 돈이 없어도 거창한 장난감이 없어도 자연이 철마다 차려준 밥상과 동산이 주는 선물만으로 온전하게 풍요로웠다. 싱아의 그 새콤한 맛은 단순한 풀의 맛이 아니었다. 그것은 자애로운 어머니의 품속 같았던 고향의 맛이었고 언제나 제 편이 되어주던 오빠의 다정한 온기이자 아무런 걱정 없이 내일을 기다리던 유년의 평화였다. 순녀는 매일 밤 잠자리에 들 때마다 내일은 또 어떤 싱아를 꺾을까, 어떤 동무들과 동산을 누빌까 설레며 까무룩 잠이 들곤 했다. 그 푸른 낙원이 영원히 계속될 줄만 알았던 눈부시게 아름다운 순녀의 9살 봄날이었다. 행복했던 박적골의 푸른 봄날은 그리 오래가지 못했다. 어느 날 아침 어머니는 마당 가득 쌓아 올린 가재도구와 이불 보따리를 보며 순녀와 오빠의 손을 꼭 쥐었다. 자식들을 이 시골 구석에 묻어둘 수 없다는 것, 사람이 되려면 무조건 서울로 가야 한다는 것이 어머니의 굳은 결심이었다. 할아버지와 숙부의 간곡한 만류를 뒤로하고 어머니의 거친 손에 이끌려 도착한 서울은 어린 순녀가 꿈꾸던 번쩍이는 별천지가 결코 아니었다. 기차에서 내려 수많은 사람들의 거친 숲을 헤치고 다다른 곳은 독립문 뒤쪽 깎아지른 듯한 바위산 자락에 다닥다닥 붙어있는 현저동 산동네였다. 고개를 잔뜩 쳐들어야 겨우 끝이 보이는 가파른 골목길은 온통 마른 먼지만 가득했다. 길 양옆으로는 어깨를 다닥다닥 맞댄 판잣집들이 숨이 막힐 듯이 줄을 지어 서 있었고 집과 집 사이의 틈새는 사람 하나가 간신히 비집고 지나갈 만큼 좁고 어두웠다. 박적골의 넓은 마당과 사방으로 탁 트인 동산에 길들여진 순녀에게 이 낯선 도시의 골목은 거대한 감옥과도 같았다. 사방을 둘러보아도 시커먼 시멘트 담벼락과 잿빛 기와 지붕뿐이어서 어린 순녀는 당장이라도 숨이 턱 막혀 주저앉고만 싶었다. 이곳의 하늘은 박적골의 하늘보다 훨씬 좁고 멀게만 느껴졌다. 무엇보다 순녀를 괴롭힌 것은 흙의 실종이었다. 이곳의 흙은 박적골의 그 착하고 부드러운 흙이 아니었다. 수많은 사람들의 거친 발길에 짓밟히고 굳어져 허옇게 마른 먼지만 풀풀 날리는 죽은 흙이었다. 바람이 불 때마다 눈을 뜨기 힘들 정도로 매캐한 먼지가 입안으로 서슬퍼렇게 밀려들었다. 길가에 아무렇게나 버려진 오물 냄새와 퀴퀴한 연기가 먼지와 뒤섞여 코끝을 찔렀다. 순녀는 퇴퇴 먼지를 뱉어내며 본능적으로 입안을 헹궈줄 청량한 무언가를 찾아 사방을 두리번거리곤 했다. 고향 언덕에서 맛보았던 그 신선한 풀내음이 너무나도 간절했다. 엄마, 여기는 싱아가 없어? 아무리 찾아봐도 안 보여. 순녀는 삭바느질 거리를 머리에 이고 가파른 언덕을 오르는 어머니의 때 묻은 치맛자락을 붙잡으며 애원하듯 물었다. 어머니는 이마에 비 오듯 흐르는 땀을 수건으로 거칠게 훔쳐내며 메마른 목소리로 대답했다. 서울에는 그런 시골 잡풀 같은 건 없다. 이제 너희는 눈에 불을 켜고 공부를 해서 번듯한 서울 사람이 되어야 해. 그런 풀떼기 같은 건 깨끗이 잊어버려라. 어머니의 말은 차갑고 단호했다. 당장 먹고 살기 바쁜 도시에선 풀 한 포기의 낭만도 사치라는 뜻이었다. 하지만 순녀는 쉽게 포기할 수 없었다. 입안을 가득 채운 도시의 마른 먼지와 가슴을 짓누르는 이 알 수 없는 답답함을 씻어내기 위해서는 그 박적골의 새콤하고 청량한 싱아즙이 간절하게 필요했다. 그 신맛이 있어야만 이 거친 대도시의 서러움을 삼킬 수 있을 것 같았다.
순녀는 동네 아이들이 골목길에서 자치기를 하거나 구슬치기를 할 때도 혼자 슬그머니 무리를 빠져나와 산동네의 가장 높은 꼭대기 바위 틈새를 샅샅이 뒤지기 시작했다. 혹시라도 가파른 바위 틈에 낀 조그만 흙더미 속에 고향집 언덕에서 보았던 그 화살촉 모양의 푸른 이파리가 숨어있지 않을까 하는 신락 같은 희망 때문이었다. 발바닥이 부르트도록 골목을 헤매며 흙이 보일 때마다 허리를 숙여 쳐다보았다. 하지만 걸어도 가파른 계단과 시커먼 시멘트 벽만 이어질 뿐이었다. 가끔 하수구 틈새나 담벼락 밑에 도단한 풀이 있어 반가운 마음에 달려가 보면 그것은 시커먼 먼지를 잔뜩 뒤집어 쓴 채 비틀거리는 질경이나 억센 잡초일 뿐이었다. 싱아는 없었다. 그 많던 싱아는 다 어디로 가버린 것일까? 누가 그 새콤한 풀들을 죄다 뜯어먹어 치우기라도 한 것일까? 마음속에서 울컥하는 서러움이 번져나왔다. 순녀는 허물어져가는 축대 밑 흙바닥에 주저앉아 무릎에 고개를 묻었다. 고향을 떠나온 후로 늘 가슴 한구석에 채워지지 않는 거대한 구멍이 뚫린 것만 같았다. 도시의 소음은 밤낮을 가리지 않고 개굴개굴 웅성거렸지만 순녀에게는 그 모든 소리가 거칠고 메마른 모래바람처럼 서글프게 들렸다. 내 편은 아무도 없는 외따로 떨어진 섬에 갇힌 기분이었다. 순녀야, 여기서 왜 혼자 바보처럼 울고 있어? 언제 왔는지 오빠가 순녀의 곁에 와서 쪼그리고 앉았다. 오빠의 손에는 학교에서 받아온 몽당 연필과 까맣게 손때가 탄 낡은 공책이 들려 있었다. 오빠 역시 서울 부엌의 매캐한 연기와 낯선 동네 아이들의 거친 텃세에 지쳐 얼굴이 제법 파리해져 있었다. 눈가에는 고단함이 묻어났지만 오빠는 동생 앞에서는 결코 힘든 내색을 하지 않았다. 오빠는 제 바지 주머니를 한참 동안 뒤적거리더니 때 묻은 하얀 종이에 소중하게 쌓인 작은 알갱이 2개를 꺼내 순녀의 손바닥에 올려놓았다. 시장통을 지나다 동생 생각이 나서 가슴에 품고 왔을 노란 알사탕이었다. 이거 얼른 먹어봐. 싱아만큼은 아니어도 아주 달콤해. 이거 먹고 울음 뚝 그치자. 순녀는 오빠가 건넨 알사탕을 입에 넣었다. 입안 가득 번지는 진한 단맛이 서글픈 마음을 조금은 녹여주는 듯 했다. 하지만 사탕이 다 녹아 없어지고 나면 혀끝에는 여전히 도시의 쌉싸름하고 메마른 먼지 맛이 다시금 슬그머니 배어나왔다. 순녀는 깨달았다. 제 가슴 속의 이 지독한 갈증은 그 어떤 달콤한 설탕 덩어리로도 채울 수 없다는 것을. 그것은 고향에 대한 지독한 향수였고 잃어버린 푸른 빛에 대한 그리움이었다. 남매는 허연 먼지가 내려앉은 현저동 골목길. 정수리에 나란히 앉아 저 멀리 붉은 노을이 지는 서울 하늘을 바라보며 말없이 서로의 어깨를 기댔다. 흙 한 줌 마음 놓고 밟을 수 없는 낯선 도시의 한복판에서 어린 남매는 그렇게 온몸으로 서글픈 상경의 첫 계절을 서로를 의지하며 견뎌내고 있었다. 메마른 먼지만 날리던 도시의 삶에 간신히 길들여질 무렵 더 무시무시하고 거대한 괴물이 남매의 삶을 통째로 집어삼켰다. 난리가 터진 것이었다. 사방에서 귀를 찢는 듯한 대포 소리가 천지를 흔들었고 밤하늘은 불길한 붉은 불꽃과 시커먼 연기로 가득 뒤덮였다. 어제까지 함께 골목을 뛰놀던 동무들이 소리 소문 없이 사라졌고 거리는 피난 보따리를 맨 사람들의 비명과 울음소리로 순식간에 아수라장이 되었다. 평화롭던 청춘의 길목에서 맞닥뜨린 전쟁은 어린 순녀가 감당하기에는 너무나도 서슬퍼렇고 잔인하기만 했다. 날마다 들려오는 총소리에 가슴이 콩복듯 뛰었고 내일 한 조각의 밥을 먹을 수 있을지조차 알 수 없는 캄캄한 날들이 이어졌다. 업보다 큰 비극은 남매의 든든한 기둥이자 버팀목이었던 오빠의 상실이었다.
나라의 부름을 받고 훈련소로 떠나던 날 오빠는 순녀의 손을 꼭 쥐면 금방 다녀올 테니 엄마 모시고 잘 지내고 있어라 하고 씩씩하게 웃었었다. 하지만 그 모습이 마지막이 될 줄은 꿈에도 몰랐다. 채 몇 달이 지나지도 않아 날아든 오빠의 싸늘한 소식 앞에 어머니와 순녀에게 전부나 다름없던 세상은 산산조각이 나버렸다. 다정한 오빠가 허망하게 세상을 떠났다는 이야기를 들었을 때 순녀는 눈물조차 나오지 않았다. 가슴 한복판에 거대한 돌덩이가 쾅 하고 내려앉아 숨이 턱 막힐 뿐이었다. 오빠가 만들어주던 풀피리의 고운 소리, 우리 순녀줄 굿을 싱하다 하며 넓적한 칡잎에 싱아를 모아주던 그 맑은 눈망울이 지금도 눈앞에 선한데 이제 이 세상 어디를 둘러보아도 오빠의 따뜻한 온기는 남아있지 않았다. 어머니는 정신을 놓은 사람처럼 오빠의 이름을 부르며 울부짖다가 이내 가슴을 쥐어뜯으며 자리에 누워 식음을 전폐했다. 하지만 슬퍼할 시간조차 사치였다. 적들이 코앞까지 밀고 내려온다는 다급한 소문이 온 동네에 파다하게 퍼지자 어머니는 겨우 몸을 추스르고 순녀의 손을 잡아 끌었다. 그렇게 남은 모녀는 얇은 이불 한 채와 솥단지 하나만 챙긴 채 엄동설안의 모진 피난길에 올랐다. 그의 겨울의 추위는 살을 저미다 못해 뼈마디까지 시리게 만들었다. 며칠을 하얗게 밤을 새우며 걷고 걸어 다다른 한강은 거대한 얼음 무덤처럼 단단하고 서슬 퍼렇게 얼어붙어 있었다. 하늘을 찌를 듯 솟아있던 커다란 다리는 이미 폭격으로 끊어져 흔적만 앙상하게 남아있었고 수만 명의 피난민들이 얼어붙은 강판 위를 위태롭게 걸어가고 있었다. 강 아래서부터 불어오는 매서운 바람이 볼을 때릴 때마다 살점이 뚝뚝 떨어져 나가는 것 같았고 눈썹 위에는 하얀 서리가 가득 내려앉았다. 순녀는 얼어 터진 발가락에서 전해지는 찌르는 듯한 통증을 느끼며 지팡이에 의지한 채 걷는 어머니의 거칠어진 손을 부러져라 움켜잡았다. 강바람에 실려오는 것은 오직 차가운 겨울 냄새와 저 멀리서 땅을 울리는 대포 소리, 그리고 자식을 잃고 고향을 떠나온 사람들의 깊은 한숨뿐이었다. 순녀는 걸음을 옮기는 내내 발밑에 깊고 푸른 강물 속을 두려운 눈으로 내려다보았다. 투명하고 두꺼운 얼음장 밑으로 시커멓고 세찬 강물이 살아있는 생물처럼 무서운 소리를 내며 거칠게 흐르는 것이 보였다. 저 단단해 보이는 얼음이 언제적 하고 깨져서 자신들을 집어삼킬지 모른다는 두려움, 그리고 두고 온 고향의 집과 먼저 가버린 오빠에 대한 서글픔이 한꺼번에 밀려와 목구멍까지 울음이 뜨겁게 차올랐다. 주변에서 짐을 놓치고 쓰러지는 사람들의 비명이 들려올 때마다 순녀는 온몸을 바르르 떨었다. 순녀야, 절대로 뒤를 돌아보지 마라. 앞만 보고 내 등만 보고 걷는 거다. 앞서 걷던 어머니의 목소리는 파르르 떨리고 있었지만 순녀의 손을 잡은 손귀에는 무서운 힘이 들어가 있었다. 뒤를 돌아보면 그대로 얼어 죽는다는 듯이, 혹은 먼저 보낸 아들의 얼굴이 눈에 밟혀 발걸음이 떨어지지 않을까 두려운 듯한 외침이었다. 순녀는 터져 나오려는 울음을 입술을 깨물며 삼키고 오직 어머니의 넓적하고 여윈 등만 바라보며 한 걸음 한 걸음 얼음 위를 내디뎠다. 눈물마저 뺨 위에서 그대로 얼어붙어 서걱거리는 그 혹독한 얼음길 위에서 순녀는 이상하게도 가슴속 깊은 곳이 까맣게 타들어가는 듯한 극심한 갈증을 느꼈다. 도시의 매캐한 먼지 때문도 아니었고 피난길의 고단함 때문만도 아니었다. 그것은 가장 소중한 오빠를 잃은 자의 지독한 슬픔과 억울함이 만들어낸 마음에 타는 듯한 갈증이었다. 그 순간 지옥 같은 얼음판 한가운데에서 순녀의 머릿속에 번개처럼 스쳐 지나가는 맛이 있었다. 오빠와 함께 고향 박적골의 푸른 동산을 누비며 툭 꺾어 먹던
그 싱그럽고 새콤한 싱아의 초록빛 집이었다. 그 새콤한 싱아를 단 한 모금만 목구멍으로 넘길 수 있다면 이 가슴 속에 붉은 불덩이가 가라앉을 텐데, 이 쓰디쓴 슬픔을 한 번에 삼킬 수 있을 텐데. 하지만 눈을 떠보면 사방은 온통 하얀 눈과 차가운 회색빛 얼음뿐이었다. 고향의 푸른 언덕은 손에 닿지 않을 만큼 너무나 멀어졌고, 그곳을 가득 채우던 싱아들은 이미 전쟁의 군화발 밑에서 무참히 짓밟혀 흔적도 없이 사라졌을 것이 뻔했다. 순녀는 가슴을 짓누르는 비극의 무게를 온몸으로 느끼며 얼어붙은 한강의 섯을 퍼런 벌판을 가로질렀다. 오빠의 다정한 목소리도 고향의 눈부신 푸른빛도 모두 저 차가운 얼음 밑으로 영영 가라앉아버린 것만 같은 잔인하고 혹독한 피난길의 어느 한겨울 날이었다. 전쟁의 시커먼 연기가 거치고 난 자리에 남은 것은 아무것도 없었다. 살아남은 이들은 저마다 휑한 눈을 한 채 잿더미가 된 도심의 거리를 유령처럼 서성였다. 순녀 역시 어머니의 손을 잡고 다시 서울로 돌아왔지만 그들을 반기는 것은 무너진 시멘트 담벼락과 앙상하게 뼈대만 남은 현저동의 판잣집들 뿐이었다. 동네 골목마다 가득했던 웃음소리는 온데간데 없고 오직 하루하루를 아등바등 살아남아야 한다는 지독한 냄새만이 공기 중에 가득했다. 사방에서 웅성거리는 소리는 모두 먹고 사는 걱정뿐이었고 맑고 고운 하늘을 올려다볼 여유를 가진 사람은 아무도 없었다. 그 무엇보다 순녀의 가슴을 무너뜨린 것은 어머니의 무기력함이었다. 전쟁통에 아들을 앞세운 어머니의 가슴은 이미 새까맣게 타버린 숯덩이와 같았다. 밤마다 아들의 이름을 부르며 피눈물을 흘리던 어머니는 난리가 끝난 지 얼마 지나지 않아 신압으로 기력을 잃어갔다. 모진 세월의 풍파를 삭바느질로 억척스럽게 버텨내던 그 강인하던 어머니는 어느 쌀쌀한 가을날 오빠의 빛바랜 난방을 가슴에 꼭 품은 채 조용히 눈을 감으셨다. 순녀야, 너는 어떻게든 살아야 한다. 아무리 힘들어도 꼭 버텨야 해. 그것이 어머니가 남긴 마지막 유언이었다. 이제 넓디 넓은 서울 하늘 아래 순녀의 편은 아무도 없었다. 따뜻하게 손을 잡아줄 가족도 기댈 수 있는 어깨도 없이 홀로 남겨진 순녀는 20살도 되지 않은 가녀린 몸으로 차가운 세상과 홀로 맞닥뜨려야 했다. 외로움이라는 무서운 그림자가 밤마다 방구석에서 기어나와 순녀의 목을 죄어오는 것만 같았다. 순녀는 살기 위해 물불을 가리지 않았다. 낮에는 시장 바닥에서 남들이 거들떠보지 않는 채소 부스러기를 온종일 다듬어 팔았고 밤에는 희미한 알전구 밑에서 어머니가 하던 대로 삭바느질을 하며 새벽이 올 때까지 밤을 지새웠다. 바늘 끝에 손가락이 깊게 찔려 붉은 핏방울이 허연 천 위로 뚝뚝 떨어질 때도 순녀는 아픔을 느낄 새도 없이 소매자락으로 눈물을 훔치며 바느질을 이어갔다. 조금이라도 한눈을 팔거나 정신을 놓으면 이 거대하고 차가운 도시가 자신을 단숨에 삼켜버릴 것만 같아 무서웠다. 시장 사람들의 거친 말투와 텃세 속에서도 순녀는 입술을 깨물며 꿋꿋하게 자리를 지켰다. 모진 세월의 풍파가 몰아쳐 가슴이 쓰라리고 무릎이 꺾일 때마다 순녀는 버릇처럼 눈을 감았다. 사방에서 자동차 경적 소리가 시끄럽게 웅성거리고 시장통의 거친 목소리들이 귀를 찔러도 눈을 감으면 신기하게도 아주 멀고 아늑한 곳으로 단숨에 돌아갈 수 있었다. 그곳은 시끄러운 소리도 나를 해치려는 사람도 없는 평화로운 나라였다. 순녀는 마음속 깊은 곳으로 걸어 들어가 고향 박적골의 푸른 언덕을 만났다. 그리고 그곳에 지천으로 널려있던 싱아줄기 하나를 조심스럽게 꺾어 물었다. 입안 가득 고이는 그 아련한 새콤함.
침이 고여 턱 밑이 찌르르 아파오던 그 청량한 신맛을 가만히 떠올리면 신기하게도 목구멍까지 차오르던 쓰디쓴 슬픔과 억울함이 서서히 녹아내렸다. 시장 바닥에서 자식벌 되는 이들에게 속물스러운 핀잔을 듣고 서러움이 북받쳐 돌아온 날에도 불 꺼진 방 한 구석에 쪼그리고 앉아 마음속에 싱아를 씹고 또 씹었다. 그 기억은 단순한 과거의 추억이 아니었다. 그것은 순녀가 모진 목숨을 이어가게 만드는 유일한 영혼의 밧줄이었고 어머니와 오빠가 살아 숨쉬던 따뜻한 세상으로 하는 단 하나의 문이었다. 나는 저 시커먼 먼지 같은 도시 사람들과 다르다. 내 가슴 속에는 여전히 푸르고 깨끗한 싱아밭이 자라고 있다는 작은 다짐이 순녀를 버티게 했다. 아무리 세상이 나를 짓밟아도 내 마음속의 순수함만은 결코 더럽힐 수 없다는 고집이기도 했다. 세월은 유수와 같이 흘러 순녀도 어느덧 한 남자의 아내가 되었고 몇 명의 자식을 낳아 기르는 어머니가 되었다. 먹고 살기 바빠 자식들에게 고향 이야기를 편하게 들려줄 여유조차 없었지만 순녀는 아이들의 밥상을 차릴 때마다 마음속으로 늘 푸른 축원을 빌었다. 자식들이 살아갈 세상은 제발 먼지 날리는 아스팔트가 아니라 부드럽고 착한 흙길이기를, 상처받아도 언제든 돌아가 쉴 수 있는 푸른 그늘이 있기를 바라는 마음이었다. 자식들이 장성하여 저마다의 가정을 꾸리고 떠나간 뒤 순녀는 마침내 30층이 넘는 높은 아파트에 혼자 남게 되었다. 세상은 이전보다 훨씬 더 깨끗해지고 편리해졌다고 하지만 순녀에게는 여전히 이 거대한 콘크리트 상자가 차갑고 낯설기만 했다. 하지만 이제 순녀는 예전처럼 외로워하거나 눈물 짓지 않았다. 순녀는 남몰래 아파트 단지 뒤쪽 야산을 오르내리며 작은 흙 한 바가지와 함께 가슴속에 고이 접어두었던 푸른 씨앗을 꺼내 베란다에 심기 시작했다. 평생을 두고 찾아 헤맨 고향의 숨결을 다른 누구도 아닌 제 손으로 직접 눈앞에 일구어내겠다는 고집스럽고도 아름다운 결심이었다. 짓밟히고 찢겨도 마침내 단단한 흙을 뚫고 돋아나는 저 싱아의 이파리들처럼 순녀의 가슴속 푸른 씨앗은 모진 세월의 눈보라를 견뎌내고 마침내 고층 아파트 베란다 한 구석에서 조용히 그리고 기적처럼 깨어나 푸른 숨을 내쉬고 있었다. 차가운 아파트 베란다의 하얀 상자 안에서 일렁이던 푸른 싱아 이파리들이 이제는 할머니와 손녀의 마음을 이어주는 부드럽고 도톰한 다리가 되어가고 있었다. 지우는 매주 주말이 찾아올 때마다 외할머니 순녀의 집으로 향하는 발걸음을 서둘렀다. 예전에는 그저 맛있는 집밥을 한 그릇 얻어먹고 소파에 누워 손전화 화면만 하루 종일 들여다보던 지우였지만 이제는 현관문을 열고 들어서자마자 베란다 쪽으로 걸음을 옮겨 풀들이 그새 얼마나 자랐는지 흙이 마르지는 않았는지 먼저 살펴보는 버릇이 생겼다. 도시에 정돈되고 메마른 풍경 속에서만 자라난 지우에게 할머니가 가만가만 들려주는 옛 이야기는 한편의 신비롭고 눈물겨운 동화책과도 같았다. 컴퓨터 화면 속의 화려하지만 차가운 그림들보다 할머니의 마른 목소리를 타고 전해지는 개성. 박적골의 푸른 동산과 먼지 날리던 현저동 산동네 골목길, 그리고 서슬퍼렇게 얼어붙었던 한강의 이야기가 지우의 메말랐던 마음 구석구석을 부드럽고 따뜻하게 채워주었다. 지우는 할머니의 이야기를 들을 때면 마치 자신이 그 옛날의 단발머리 소녀가 되어 푸른 흙길을 함께 걷는 듯한 야릇한 기분에 사로잡히곤 했다. 할머니, 오늘도 옛날 이야기 더 해줘. 엄마랑 오빠랑 그 무서운 얼음 강을 건넌 다음에 어떻게 되었어? 그 뒤로 고향에는 정말 한 번도 못 가본 거야? 지우는 베란다 문턱에 엉덩이를 붙이고 앉아 턱을 괜 채 눈을 반짝였다. 순녀는 지우의 곁으로 다가가 다정한 눈빛으로 손녀의 어깨를 가만히 감싸 안았다.
손녀의 보드랍고 따뜻한 살결을 만질 때마다 순녀는 제 가슴속 깊은 곳에 묻어둔 오빠의 여윈. 손과 어머니의 거칠어졌던 손등이 한꺼번에 떠올라 가슴 한구석이 뭉클하고 시려오곤 했다. 지나간 세월의 아픔이 손녀의 푸릇푸릇한 젊음 위로 겹쳐 보였다. 그 무서운 한강을 건너서 모진 목숨을 이어가다 보니 어느새 난리가 끝나고 또 새로운 세월이 흐르더구나. 고향 땅은 손에 닿지 않는 먼 곳이 되어버렸고 엄마마저 세상을 떠나보내고 나 혼자 이 넓은 서울에 남았을 때 세상이 참 캄캄하고 무서웠단다. 그런데 신기하게도 외롭고 지칠 때마다 눈을 감고 고향의 그 싱아 맛을 생각하면 목구멍까지 차오르던 불덩이가 사르르 가라앉으면서 다시 살아갈 힘이 생기곤 했어. 지우, 너도 앞으로 살아가다 보면 마음이 답답하고 억울해서 서러운 날이 분명히 오게 될 텐데 그럴 때마다 할머니가 이 베란다에서 키운 푸른 풀을 꼭 기억하렴. 순녀는 하얀 상자 속에서 가장 파릇파릇하고 물이 올라 기운차게 자란 싱아줄기 하나를 조심스럽게 골라 잡았다. 그리고 마른 손가락 끝에 가만히 힘을 주어 톡하고 꺾었다. 고요한 베란다 안에 맑고 경쾌한 소리가 울려 번지며 싱그러우면서도 알싸한 신냄새가 공기 중으로 가득 퍼져나갔다. 순녀는 줄기의 연하고 부드러운 속살을 지우의 입가로 다정하게 밀어넣었다. 줄기 끝에 맺힌 맑은 즙이 햇살을 받아 보석처럼 반짝였다. 자, 우리 예쁜 지우도 한 입 먹어보렴. 이게 바로 할머니의 평생을 버티게 해준 고향의 맛이자 영혼의 쉼터란다. 지우는 조금 망설이는 듯 하더니 이내 입술을 벌려 할머니가 건넨 싱아줄기를 아삭 깨물었다. 도시의 세련되고 달콤한 과자나 조미료 맛에만 길들여진 지우의 혀끝에 평생 한 번도 경험해보지 못한 날 것. 그대로의 대지의 맛이 서서히 번지기 시작했다. 처음에는 풀잎 특유의 쌉싸름한 풋내가 입안을 감싸는가 싶더니 이내 혀 양옆을 찌르르하게 울리는 새콤달콤한 즙이 입안 가득 고여왔다. 침이 고여 턱 밑이 시큰해질 정도로 강렬하고도 시원한 신맛이었다. 아, 할머니, 진짜 시다. 귀 밑이 다 찌르르해. 지우는 눈을 찔끔 감으면서도 새콤한 맛이 재미있고 신기한지 배시시 환한 웃음을 터뜨렸다. 입안 가득 고인 싱아의 신맛은 밤낮 없이 웅성거리는 도시의 매캐한 소음 속에서 지우가 느끼던 알 수 없는 답답함과 마음의 갈증을 단숨에 씻어내주는 것만 같았다. 거칠지만 때 묻지 않은 자연의 생명력이 온몸으로 짜릿하게 전해졌다. 그 순간 지우는 마음 깊이 깨달았다. 할머니가 왜 자식들의 모진 타박과 잔소리를 들으면서도 이 지저분해 보이는 하얀 상자들을 끝내버리지 못했는지, 왜 그토록 지극정성으로 이 시골 자프를 가꾸어 왔는지 말이다. 그것은 단순히 지나간 옛날을 그리워하는 슬픈 방랑자의 눈물이 아니었다. 상처받고 잃어버린 소중한 기억들을 온몸으로 기억하고 세상의 거친 풍파 속에서도 자신만의 순수함을 끝까지 지켜내려는 할머니만의 가장 아름답고 고집스러운 삶의 방식이었다. 맛이 참 신선하고 기특하지. 옛날에는 박적골 동산에서 오빠가 내 입에 매일 이렇게 맛 좋은 놈으로만 골라 넣어주곤 했단다. 그 시절이 참 좋았지. 순녀는 지우의 하얗고 매끄러운 뺨을 마른 손으로 쓰다듬으며 나지막하게 웃었다. 할머니의 눈가에 잔잔하게 잡히는 주름살 사이로 저 멀리 박적골의 따스한 봄볕과 풀피리 소리가 부드럽게 내려앉는 것만 같았다. 두 사람은 베란다 창문을 타고 들어오는 부드러운 봄바람을 맞으며 한참 동안 말없이 싱아를 나누어 먹었다. 도시의 높은 콘크리트 건물들이 사방을 높은 벽처럼 가로막고 있는 삭막한 곳이었지만 두 사람이 마주 앉은 작은 베란다 안에서만큼은 수십 년의 모진
세월을 뛰어넘는 따뜻한 치유의 노래가 풀잎 사이로 조용히 흐르고 있었다. 할머니가 평생 가슴 깊은 곳에 품어온 그 푸른 씨앗이 이제는 외손녀 지우의 마음속에도 조용히 싹을 틔우며 깊고 단단한 뿌리를 내리기 시작하는 눈부시게 아늑한 오후의 한때였다. 봄바람이 아파트 높은 창문을 타고 베란다 안으로 부드럽고 포근하게 불어오던 어느 늦은 오후였다. 지우는 평소보다 훨씬 더 묵직하고 커다란 가방을 양 어깨에 메고 할머니의 집을 찾았다. 가방을 열자 그 안에서 나온 것은 매일 들고 다니던 컴퓨터나 손전화가 아니었다. 지우가 며칠 동안 인터넷을 샅샅이 뒤지고 시내꽃 시장을 이리저리 돌아다니며 할머니를 위해 손수 골라온 영양분이 가득한 새 흙 주머니들과 알록달록한 꽃씨들이 담긴 봉지였다. 할머니 맨날 네모나고 하얀 스티로폼 상자에만 풀을 심으니까 엄마가 보기 싫다며 잔소리하잖아. 오늘 나랑 같이 여기 예쁜 흙도 더 넉넉하게 채우고 할머니가 제일 좋아하는 싱아 옆에 채송화랑 봉숭아 씨앗도 같이 예쁘게 심자. 옛날 이야기 속 박적골 앞마당처럼 말이야. 지우는 난방 소매를 팔뚝까지 야무지게 걷어올리며 베란다 바닥에 주저앉았다. 도시의 매끄러운 장판 바닥과 시멘트 길 위에서만 놀던 손녀가 아무런 거리낌 없이 거칠고 시커먼 흙을 손으로 덥석 만지는 모습을 보며 순녀의 가슴 밑바닥에서부터 뜨끈한 무언가가 울컥 차올랐다. 자식들은 그저 베란다만 좁아지게 만드는 지저분한 자풀이라며 볼 때마다 내다버리라 부추겼지만 이 어린 외손녀만은 제 가슴속 깊은 곳에 자리한 푸른 정원을 온전하게 들여다보고 안아준 것이었다. 그래, 우리 지우가 이 늙은이 마음을 어찌 이리 잘 아노. 고맙다, 참으로 고마워. 순녀는 목이 메어오는 것을 참으며 마른 손으로 지우의 보드라운 손을 맞잡았다. 두 사람은 나란히 쪼그리고 앉아 스티로폼 상자마다 부드럽고 착한 새 흙을 아낌없이 보태어 주었다. 서늘하고 축축한 흙이 마른 손가락 사이로 부드럽게 스쳐 지나갈 때마다 순녀는 평생토록 자신을 귀신처럼 쫓아다니던 도시의 매캐한 마른 먼지가 빗물에 씻기듯 깨끗하게 가라앉는 기분이 들었다. 지우가 손가락으로 조심스럽게 파놓은 조그만 흙구멍 속에 순녀가 채송화 씨앗을 톡톡 떨어뜨리고 그 위를 폭신한 흙으로 살포시 덮어주었다. 흙을 만지는 두 사람의 얼굴에 따스한 미소가 번졌다. 이를 모두 마치고 나자 두 사람의 손가락 끝과 손등은 온통 거뭇거뭇한 흙물과 함께 싱아를 만지며 배어나온 푸른 즙으로 노르스름하게 물들어 있었다. 순녀는 그 엉망이 된 서로의 손을 바라보다가 배시시 환한 웃음을 터뜨렸다. 그 옛날 박적골 동산에서 오빠와 함께 싱아를 한가득 꺾어 먹고 서로의 파랗게 물든 입술과 노란 손을 보며 깔깔거리던 9살. 단발머리 소녀의 웃음이 이른을 훌쩍 넘긴 노년의 거친 얼굴 위로 기적처럼 맑게 피어났다. 오빠와 어머니가 곁에 있던 그 평화롭던 시절로 돌아간 것만 같았다. 어느새 저 멀리 높은 아파트 건물의 숲 사이로 붉은 저녁 노을이 길고 아늑하게 내려앉기 시작했다. 차가운 회색빛 콘크리트 상자들이 하늘에서 쏟아지는 노을빛을 받아 온통 따스한 황금빛과 연분홍빛으로 아름답게 물들어가는 장관이 창밖에 펼쳐졌다. 도시의 거리는 여전히 부지런히 굴러가는 바퀴들과 저마다 바쁜 사람들의 거친 소음으로 가득했지만 베란다의 작은 문틈을 넘어 들어오는 소리는 더 이상 순녀의 귀에 모래바람처럼 서글프게 들리지 않았다. 그것은 마치 고향집 앞을 흐르던 맑은 시냇물 소리처럼 잔잔하고 아늑하게 귓가를 스쳐 흘러갔다. 순녀는 베란다 창가에 몸을 기대어 가만히 깊은 숨을 들이쉬었다. 입안 가득 여전히 감도고 있는 아련한 새콤함과 싱그러운
흙내음이 가슴속 깊은 곳에 뭉쳐있던 묵은 앙금까지 시원하게 채워주고 씻어내 주었다. 순녀는 이제야 비로소 온전히 깨달았다. 자신은 전쟁으로 고향을 빼앗기고 가족을 잃어버린 채 평생을 서럽게 헤맨 외롭고 불쌍한 방랑자가 결코 아니었다. 전쟁의 무서운 포화 속에서도 도시의 지독하고 모진 풍파 속에서도 가슴속에 품은 가장 순수하고 깨끗한 고향의 기억을 단 한순간도 더럽히지 않고 꿋꿋하게 지켜내어 마침내 이 삭막한 아파트 한 구석에 고향의 푸른 숨결을 당당하게 피워낸 위대한 삶의 승리자였다. 할머니, 저기 좀 봐봐. 봄바람이 살랑살랑 부니까 싱아 잎사귀들이 꼭 우리한테 고맙다고 춤을 추는 것 같아. 지우가 순녀의 여윈 어깨에 제 고개를 가만히 기대어 오며 저 멀리 붉게 물든 하늘을 가리켰다. 지우의 맑은 말대로 기분 좋은 봄바람을 맞은 싱아 이파리들이 파르르 몸을 떨며 푸른 파도처럼 잔잔하게 일렁이고 있었다. 그렇구나. 내 새끼들이 참으로 예쁘게도 움직이는구나. 순녀는 제 어깨에 기댄 지우의 손을 더 꼭 쥐었다. 자신이 먼 훗날 이 세상을 떠나고 없는 날이 오더라도 이 아이는 가슴이 답답하고 삶에 지치는 날마다 오늘의 이 푸른 싱아 맛과 축축하고 착한 흙내음을 떠올리며 세상의 거친 풍파를 꿋꿋하게 이겨낼 것이었다. 고향의 푸른 씨앗은 그렇게 할머니에게서 외손녀에게로 대를 이어 흐르는 따뜻한 사랑과 위로가 되어 지우의 마음밭에 단단하고 깊게 뿌리를 내렸다. 붉게 물든 서울의 저녁 하늘 밑 두 사람이 마주 앉은 작은 베란다. 안에는 지지 않는 고향의 푸른 숨결과 새콤한 풀잎의 노래가 영원토록 싱그럽고 눈부시게 일렁이고 있었다.